가고 싶다. 진짜 크다. 오늘 매니큐어 하트하고. 좋아. 너무 많지 않아? 그 다 먹어? 진짜 크다. 우와. 뽕뽕뽕. 어디 가요? 소스 보여줘. 다이어트 하고 있는데 오빠가 원래 캠핑 가서는 아무거나 막 먹는 거래요. 그거 와인이랑 먹어야지. 그때 숨 참기. 아니? 생각보다 길었어. 10분 남았다. 거의 다 왔어요. 산 위. 우와, 대박. 네? 한 번 더. 다시 나가고 있습니다. 우와, 예쁘다. 그래. 도착했습니다. 물 따뜻해? 이거 뭐지? 하나 있었어. 뭐야? 이거 베이비벨. 터즈웰 있다 그랬어. 너무 좋다. 마운틴 봐봐. Oh, they give free firewood. Gold Mountain, 너 도착하고 10분 뒤. 아니? 이거는 3박 4일 동안 먹을 음식. 도착한 날 저녁으로 핫도그 구워 먹고 후식으로 마시멜로 구워 먹을 거예요. 집에서 나와서 여기로 조금만 가면은 불 피울 수 있대요. 이거 나무도 다 제공하는 거고 우리가 자를 수 있대요. 군! 뭐 먹어? 먹지 마. 우와. 오, 엄청 뜨거. 우와. 소스 뿌려줘야지요. 그쵸, 다. 베니스? 이렇게 지그재그로 해주셔야지, 아니, 아저씨. 더요? 아니, 아니. 케첩 징징 해줄게. 와이. 사장님, I'm sorry. 그래. 이게 되게 못하신다. 네. Stay. I see it right there. And then, go.
No. 아직. 나이스. 도와줄게. 야, 쌤. Yeah. 버려도 돼? 안에다 버려. 이렇게 노릇하게 구워서 여기 껍질만 많이 보이가. 여기 껍질만 이렇게 뜯어 먹는 거래요. 근데 먹으면 바삭바삭하고 달고나 맛 나요. 신기하다. No. That's very good. 생일 축하합니다. 생일 축하. 꺼졌어. 그건 뭐해? 누구 와? 생일 축하합니다. 무서워, 빨리 내려. 아이! 뭐야, 브로콜리 숲? 크림도 쏘고 빵이랑 먹으면 맛있어. 그럼 빵도 꿀까? That's for you. 오케이. Mix it up. 멕시코 먹었잖아, 크림 먹고. 그리고 살라미랑 치즈. 오빠 맛있다. 네? 응. 두 번째 야식. 배 엄청 부른데 놀랐으니까 더 먹을 거야. 벌써 아까 마시멜로 너무 많이 먹어서 어차피 지금 안 먹는 줄 알고 소용없어, 그치? 마트도 진짜 배부르겠다. Yeah, I'm gonna watch a movie. You like it here, hey? Yeah, you do. You do.